飯呢，好亂吹食啊，杯啊，莫亂吹講啊。真重要啊，係啊，係講你講你翹咧，你杯仰般就會翹，你有安樂你。係講你講你無鐳咧，杯仰般你就無鐳你，呀。仰會咧，莫恬恬那講，你講啊，仰會咧，手機沒有求討啊，係反正講啊，kata-kata itu doa，這真重要啊，毋騙你哦。有个YouTube愛看到啊，YouTube啊，佢个沒有个唱歌个人啊，唱歌唱个，佢唱哦，沒有意思，拗个沒有，拗个恁久心个意思啊，拗來拗去佢唱个歌樣啊，你啊佢毋會唱啊，佢鬧佢做个歌啊，你啊，啊，該歌還會啊，呀，拗毋會意思啊，電腦單啥樣人啊，該細人講啊，kata-kata itu adalah doa，喲，這毋會錯，真重要啊。所以你兜咧，飯了亂吹食咧，杯莫亂吹講，記得記得啦。啊，你係講比喻，你兜講愛拗唱歌咧，你講拗唱歌啊，毋係講單講話哦。拗唱歌，係你拗唱歌啊，你無拗，沒有，無好希望个啊。係你拗無希望，完全係無好救，朋友啊。你係講你愛拗，沒有，你愛拗个中央講，你愛佢無感情都，你完全係無好救个你啊，啊，無拗个無个希望啊，做麼啊？這東西係啥？係真重要啊，問題啊，毋係搞搞，真真个啊，杯了莫亂吹講，該係講講落去咧，變出真正咧，都係電腦單啥，記得記得啊，啊，你講唱歌了咧，你拗唱歌了咧，無拗哦，哇，你家己無感情了，無婚姻了，毋辦人了，都，該下你真真你唱个歌就變出真正你電腦你單啥啊，一樣个YouTube都樣个啊，啊，所以講，𠊎乜講了啊，杯了莫亂吹講啊，麼个都莫亂吹講啊，係愛講个杯了，每人講好个生事咧，好个生事，莫講个毋好个生事啊。係好个生事，你每人講啊，你就生哦，你呢，你世上呢，你點啊，想法咧，都愛想好个，心肝呢，愛，心肝呢，啊，愛學好咧，你行麼个路咧，毋用半天好啊。雖然會恁重个生事講，你世上个大，你係年老時，係年老時啊，你心肝恁定个人啊，重還就變輕个樣啊。所以咧，莫想个毋好个生事，記得記得啊，啊，先用人个講啊，過了个杯了咧，毋好个杯就莫拿時間拿講啊，啊，該時會害你單啥啊。毋好个杯咧，該佢就變出真正啊，就係電腦單啥，老用講个唱歌个樣个啊，啊，拗个唱歌拗毋好个意思哇，嘛在電腦單啥哦，係啊，啊，電腦單啥後悔毋辦啊，後悔無藥醫啊，所以你都係講愛唱歌，愛拗唱歌咧，講他啦，𠊎係先講咧，你聽咧，毋好咧，拗無好希望个樣个啊，拗拗就好希望个啊，係你拗無希望，該佢變真正你電腦你單啥，完全無好救啊，記得記得啊，杯了莫亂吹講了，你也講你翹，你恁樣講你翹到，你就變真正翹啊，無希望呀，啊，無，係講你恁樣講你無鐳到，你還過得真正還過無鐳个命。所以𠊎講啊，杯了都愛講好个杯，莫講壞个杯啊。你係真正个哦，係真正有影个。你看到YouTube个樣形啦，自家想起來啊，啥還恁樣講，到尾咧，唱歌會啊，會還會頂關心，想來想去，嘛啲樣形个事啊。因為麼个啊？杯啊，杯話咧，都係安樂求討啊，berdoa，聽識啊？啊，先樣講啊，係愛講好好个杯啦，包跌好好个生事，係講毋好个杯，你乜知哦，先樣講啦，拜拜。